సూపర్ డ్యాన్సర్ మేడం గారికి పేరు పేరున ధన్యవాదాలు. మీ బ్లెస్సింగ్ తోటి మా పాప చాలా హ్యాపీగా నవ్వుతుంది, ఇప్పటిదాకా మాట్లాడుతుంది. డాడీ డిఫరెంట్గా ప్లాన్ చేసి ఏంటంటే అదంతా దేవుడి వరమన. ఇది ఎన్నో జన్మల బంధం ఉంటే ఈ అవకాశం దొరుకుతుంది, అందరు దొరికేది. నీ పుట్టినరోజు ఎంతమంది సాంగ్స్ పాడడం అంటే మామూలు విషయం కాదు. నీకు నిజంగా హ్యాట్స్ ఆఫ్ అమ్మా. డాడీ నీకోసం ఇంత గ్రాండ్గా ఈవెంట్ చేస్తారంటే డాడీకి మీరు కూడా థ్యాంక్స్ చెప్పాలి. మేమైతే ఆయనకి పరిపూర్ణంగా కృతజ్ఞతలు తెలుపుకుంటాం అమ్మా. థ్యాంక్ యూ. జరిగింది మావి చెంత నన్ను చూసి నిన్ను చూసి మనతంత వలచింది నన్ను చూసి ప్రియా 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 మనమంత వలచింది ప్రతి రాత్రి వసంత రాత్రి ప్రతి గాలి వైరగాలి బ్రతుకంతా ప్రతి నిమిషం పాటలాగా సాగాలి పాటలాగా సాగాలి ప్రియా ప్రియా పాటలాగా సాగాలి. అమ్మా ప్రియా థ్యాంక్ యూ సో మచ్.